심각한 그런 비밀이 숨겨져 있는데 함께 보시죠. 네. 강한 남자가 되기 위해 군에 자원한 장리웨이 씨. 마약해 본 적 있어? 아닙니다. 간염은 걸려본 적 있나? 없습니다. 꼭 하고 싶습니다. 근데 말이야, 코는 무나? 조금 무는데. 1200번 면제. 2002년 중국에서 발표한 신권 표준에 떡하니 올라온 면제 사유 코골이. 군대에서도 거부할 정도로 심각한 증상일까요? 쉽게 보면 큰 코 다친다는 코골이. 속속들이 파헤쳐봅니다. 몇십 년을 한 입을 써온 부부. 오순도순 다정하게 반평생을 함께했는데요. 그런데 이 부부에게 한 가지 문제가 있었으니 저 뭔가요? 아내에겐 잠자리 필수품이 필요하다는 거죠. 왜요? 코 심하게 골아요. 귀를 막을 정도예요? 네. 미안한 마음에 그저 웃고 마는 남편. 많이 골 때는 제가 느낌으로 알아요. 아, 지금 내가 자면서 코를 골고 있구나. 잘 고실 것 같아, 근데. 거의 매일같이 코를 고는 소리에 안 써본 방법이 없다고 하는데요. 얄미운 마음에 코도 꼬집어보고 옆으로 자면 안 골까 자세도 바꿔줘보고 하지만 남편의 코골이는 멈출 줄을 모릅니다. 잠을 제대로 못 결국 자겠어요. 택한 방법은 그래요. 각방쓰기죠. 그렇죠. 베개만 들고 거실로 비신을 가는데 그런데 여기마저 안전지대는 아닙니다. 어이구. 울려. 정말 밖에서도 울릴 정도예요? 정말 자다가 이제 코 골다가 숨이 딱 멎는 순간이 뭐 몇 초 이렇게 길어지면 놀래서 깨우죠. 숨이 그러다가 뭐 숨 끊긴다 그러고. 서혜경 씨가 굉장히 동감하시는데 저기 서서. 시끄럽긴 하지만 걱정은 되고 그래서 준비한 특단의 조치. 뭐예요? 옆으로 재워라. 몸으로 누워서 자면 코를 안 건다는데 이리 뒤척 저리 뒤척 등에 딱 붙은 쿠션 때문에 옆으로 자기는 성공입니다. 하지만 치명적인 단점이 있었으니 등을 팥으로 도배해야 할지도 모른다는데 별미죠. 아내는 고생스럽고 남편은 미안하게 만드는 코골이. 대체 어느 정도인지 제작진이 직접 잠자는 모습을 관찰해보기로 했습니다. 얼마 지나지 않아서 들리기 시작하는 코고름 소리. 범상치 않습니다. 인간인가 오디오인가. 옆집에서도 들리겠어요. 소음 측정기로 확인한 결과 무려 83.2데시벨. 이 정도면요 지하철 바로 옆에서 자는 것과 마찬가지라는 거예요. 정말요? 자신의 코고름 소리를 처음으로 확인한 신경호 씨. 아내 마음이 조금 이해되십니까? 미안하시겠다. 그러니까 내가 잠을 못 잔다니까. 타박을 받으면 남편은 또 그냥 웃지요. 웃으시네요. 코골이의 심각성에 눈뜬 남편, 결국 병원을 찾았습니다. 하룻밤 동안 전반적인 수면 상태를 검사했는데요. 여기서도 고시나요? 수면 중 호흡이 끊어지는 수면 무호흡의 주된 원인은 바로 코골이. 신경우 씨는 수면 무호흡 수치가 정상인의 2배, 코골이 지수는 무려 89%나 됐습니다. 100%에 가깝네요. 가장 큰 건 37초 숨이 멈추셨죠. 37초나 숨이 멎었는데도 스스로 알 수 없는 수면 무호흡증. 심각한데. 그럼 죽는 거 아니에요? 저렇게 오래 멈추면? 코를 다시 나이가 들면 골아야지. 뇌 기능이 떨어지기 때문에 깨워주지 않습니다. 그렇기 때문에 나이가 드시면 코 고는 게 너무 위험한 거예요. 깨워주지 않기 때문에 본인은 걱정되시겠어요. 인지를 못하는데 상당히 많이 와닿죠. 왜 그러냐면 매일 피곤하고 잠을 많이 자도 잠자는 것 같지 않고 오후 2시, 3시 넘어가면 굉장히 피곤하고 집중력이 좀 떨어지죠. 나는 코 고는 소리가 작으니까 괜찮아 라고 안심하는 분들, 작다고 문제가 없는 건 아닙니다. 코를 곤다는 뜻은 뭔가가 산소가 밤에 자는 동안에 떨어지는 걸 막기 위해서 하나의 몸부림치는 하나의 소리라고 이해하시면 될 것 같습니다. 그래서 코 골던 사람이 나이가 들면서 코를 안 골면 본인이 좋아졌다고 생각할 수 있는데 그건 절대로 그렇지 않습니다. 더 훨씬 심해진 거고 그로 인해서 심장과 뇌는 더 망가질 수 있다는 걸 꼭 알고 계셔야 됩니다. 코골이는 가족뿐 아니라 자신의 잠도 방해하는 숙면의 회방꾼입니다. 코골이가 고민이라는 또 다른 가족을 찾았는데요. 주인공은 바로 이 강아지입니다. 아, 동물도요? 코 고는 게 뽀뽀. 아, 걔가 코를 골아요? 네, 애교는 많지만 부끄럼도 많은 숙녀라는데요.
엄마 치마 올라가잖아. 치마 내려줘. 얘 그만 당겨. 나도 도도한 여자란 말이야. 재롱도 잘 부리고 말도 잘 들어 온 가족의 사랑을 독차지하고 있는 뽀뽀. 하지만 코골이만큼은 참기 힘들다는데요. 그러면 자다 보면 제가 잠을 못 자갖고 머리를 이렇게 벌려요. 그러면 또 안 골아. 그래 또 잘라 그러면 또 고는 거예요. 백문이 불여일견 무조건 재워보기로 했습니다. 잘 안 잘 것 같은데. 뽀뽀가 잘 잘 수 있게 카메라 설치하고 제작진은 자리를 피했는데요. 얼마 후 들리는 코고름 소리에 저희 개가 코고는 소리예요? 달려간 제작진. 사람 소리 아니에요? 근데 사람 코고는 소리가 너무 닮았습니다. 개에게서 이런 소리가 나오다니 세상에 이런 일이. 아니 잠깐 이 무슨 뽀뽀가 다른 아니 이 뽀뽀를 제어했더니 아저씨가 죽으시면 어떡합니까 세상에. 그렇죠. 장소를 옮겨서 다시 시도한 뽀뽀 재우기 2탄. 이번엔 혼자 자도록 했습니다. 들리십니까? 얘가 보는 거예요 이거? 진짜 뽀뽀의 코고는 소리. 진짜네요. 처음에 조금씩 사자 소리가 골더니 좀 심해지더라고요. 모든 개가 다 뽀뽀처럼 코를 고나요? 개별적으로 코를 고는 품종적으로 보면 슈츠나 패키니즈, 어떤 보스턴 테리어, 퍼그와 같이 코가 눌려 있는 애들. 쉽게 얘기하면 코가 이렇게 나와 있지 않고 눌려 있는 애들이 비강이 눌려 있는 애들이 코를 골기 쉽다라고 생각하시면 될 것 같고. 코가 납작한 동물이라면 개 말고도 코를 골 수가 있다는 건데 애완동물의 특이한 잠버릇이라고 웃어넘기다가는 큰일 나겠습니다. 어렸을 때 코 고는 정도에 비해서 나이가 먹어가면서 코 고는 정도가 심해진다, 또는 어떤 자기의 어떤 호흡 소리에 또는 숨이 막힘에 의해서 깬다, 그랬을 때는 가까운 병원에 내원하셔서 검진을 받아보시는 게 좋을 것 같습니다. 애완동물도 코골이 심하면 병원 방문 필수입니다. 코를 골면 머리가 나빠진다. 진실을 밝히기 위해 찾아간 곳은 서울의 한 어린이집. 3, 4집 반 친구들인데요. 어리지만 코골이에 대해서는 할 말이 많습니다. 엄마가 막 아빠 옆에 가서 잤는데 엄마 잠 못 자겠대요. 뭐 같은 소리가 기차 같은. 코 고는 아이들도 있어요? 예, 몇몇이 있긴 해요. 자, 말만 듣고 철수할 수 없죠? 이번에도 애들을 재웠습니다. 들리시죠? 저 꼬마들이 저런 소리를 내요? 네. 옆에 있던 애가 깰 정도입니다. 놀랬어요. 4살 장윤아 어린이. 매일은 아니지만 종종 피곤할 때면 코를 곤다는데요. 혹시 어린이집에서 노느라 피곤해서 곤 건 아닌지 부모님을 만나 확인을 했습니다. 보통 때는 애 아빠 코 고는 소리랑 비슷할 때도 있고요. 잘 뛰어노니까 별 크게 걱정은 안 해봤거든요. 저희 집 애도 좀 고는데. 또래 아이답게 활발하게 잘 노는 유나. 오히려 똘똘해 보이는데요. 점점 믿을 수 없는 코골이와 지능의 반비례 관계. 과연 코를 골면 진짜 머리가 실제로 나빠지는가요? 떨어지지는 않습니다. 머리가 나빠진다는 속설, 그럼 오해입니까? 근거가 없는 얘기도 아닙니다. 왜냐하면은 낮 시간에 졸립고 집중력 저하와 정서 불안 때문에 학습 장애로 인한 성적 저하를 일으킬 수 있고 주의력이 결핍되고 과도 행동 장애를 나타낼 수 있으므로 적극적인 치료가 요망됩니다. 네. 한 조사에 따르면 성적 하위권 학생이 상위권 학생보다 코골이가 1.5배 많은 것으로 나타났습니다. 습관적인 코골이, 머리는 안 나빠져도 성적은 떨어질 수 있습니다. 단지 코를 골 뿐 잠은 잘 자고 있다고 믿었던 분들 이제 아셨죠? 코골이 자체가 수면을 방해한다는 것 유념하십시오. 저는 강아지가 코 고는 거 처음 봤네요. 소리가 사람들이랑 똑같아요. 그러게요. 그러나 애들 코 고는 건 그냥 웃어 넘길 일이 아닌데요. 학습장애까지 있다면서요? 네, 이 남녀노소를 불문하고 심지어 동물까지 단지 코 고는 게 시끄러운 소음 정도라고 생각하신 분들요. 특히 어린 아이들일 경우에 빨리 병원을 방문하셔서 전문가와 상의를 하시는 것이 좋을 것 같습니다. 네, 뭐니 뭐니 해도 잠이 보약이잖아요. 코 고시는 그렇죠. 분들 방치하지 마시고 하루빨리 이 수면의 방해꾼 코골이에서 해방되시길 바랍니다. 잘 봤습니다.
북쪽에서 찬 공기가 내려오면서 내륙 지방에는 추위를, 또 해안 지방에는 폭설을 가지고 왔습니다. 지금 강원도와 호남 서해안, 또 제주 산간과 울릉도 독도에는 대설 경보와 주의보가 내려진 가운데 일단 강원 영동 지방에는 오전 중에 최고 20cm, 그 밖에 서해안과 동해안 지방에도 1에서 최고 5cm 정도의 눈이 내릴 것으로 보여서 각별히 주의하셔야겠습니다. 지금 지역별 하늘 모습은 대설 경보가 내려져 있는 강릉부터 보시겠습니다. 지금 강릉 보시는 것처럼 온통 하얀 세상이 됐습니다. 이렇게 보기만 하기에는 사실 좀 멋있지만 현재 적설량이 48.5cm에 달하고 있는데요. 앞으로 5에서 최고 20cm의 눈이 더 내릴 것으로 보여서 정말 걱정입니다. 그래도 오전 중에 이 눈은